వడగళ్ల వానకి ప్రధానమైన కారణం క్యూములోనింబస్ మేఘాలు. ఇవి వాతావరణంలో అస్థిరత కారణంగా ఏర్పడతాయి. భూమి అధికంగా వేడెక్కడం వల్ల ఆ వేడి గాలి పైకి లేచే సమయంలో తేమ ఎక్కువగా ఉండటంతో క్యూములోనింబస్ మేఘాలు ఏర్పడతాయి. అయితే క్యూములోనింబస్ మేఘాలు భూమిపై నుండి చాలా ఎత్తులో ఉంటాయి. అంటే మాన్సూన్ మేఘాలు భూమికి 4 కిలోమీటర్ల దూరంలో ఉంటే ఇవి మాత్రం 15 కిలోమీటర్ల పై వరకు వెళ్తాయి. ఈ మేఘంలో సూపర్ కూల్డ్ వాటర్ ఉంటుంది. దాని నుండి ఐస్ పార్టికల్స్ తయారవుతాయి. అప్ డ్రాఫ్ట్స్ అంటే పైకి వీచే గాలులు ఈ ఐస్ పార్టికల్స్ ని మేఘం పై భాగం వరకు తీసుకువెళ్తాయి. అది మేఘంలో అత్యంత చల్లగా ఉండే భాగం. అక్కడ మరింత సూపర్ కూల్డ్ వాటర్ ఉండడం వల్ల ఆ ఐస్ పార్టికల్స్ మీద మరిన్ని లేయర్ల ఐస్ ఫార్మ్ అవుతుంది. ఇది రిపీటెడ్ గా జరగడం వల్ల ఆ చిన్న ఐస్ పార్టికల్స్ పెద్దగా దృఢంగా మారుతాయి. అవే వడగళ్లు. వాటి బరువు కారణంగా అవి పైకి వెళ్లలేవు. ఫలితంగా భూమి మీద పడతాయి. అదే వడగళ్ల వాన.